네, 연휴고 그래서 오랜만에 돌 닦고 있습니다. 오랫동안 이제 실내에서 그냥 놔둬가지고 먼지가 많아서 이것저것 묻고 그래서 그냥 대충 물로만 닦고 있습니다. 전혀 연마되지 않은 그런 상태인데 지금 닦고 있는 건 이제 옥돌이죠. 옥돌. 한국에서 이제 옥이라 불리는 붉은 옥도 있고 연두 색깔 나는 옥도 있고 캐나다에 이런 그 돌들이 많이 있습니다. 제가 젊었을 때 돌 좋아하기 때문에 각종 광물들 뭐 이런 거 나름대로 이렇게 탐사도 하고 그랬는데 문제는 뭐 이런 돌뿐 아니라 뭐 금, 은, 뭐 구리 할 거 없이 뭐 천연가스, 원유 할 거 없이 설령 발견해도 개발이 어렵습니다. 개발이 99.99% 안 된다고 보면 됩니다. 특히 이민자한테는 캐나다에서 살고 있고 뭐 정치적으로 영향력이 있고 뭐 그런 사람 아닌 한은 캐나다에서는 천연자원을 개발하기 어렵다. 설령 법적으로 아무 하자 없이 뭐 설령 이제 법적으로 다 통과가 됐어도 결국 끝내는 이제 환경론자들이 뛰어와 가지고 방해를 합니다. 자기 몸을 체인으로 감고 한마디로 이제 남이 잘 되는 꼴을 못 보는 거죠. 절대로 이 자원 갖고는 돈 벌지 말라. 뭐 이런 소리가 다를 바가 없습니다. 캐나다에서 뭐 천연가스, 원유 아무리 많아도 개발이 제대로 안 되는 이유가 이제 환경론자 때문에 그렇습니다. 어저께 선거를 마쳤지만은 이 트루도 정권에서 특히 환경론자들, 시민운동가들이 상당히 많죠. 정부에 돈 받아 먹고 정부에서 돈 받아 먹고 결국 하는 일이 개발을 반대하는 겁니다. 천연자원 개발을 적극적으로 반대하는 게 환경론자들이 하는 일입니다. 결국 환경론자가 캐나다를 망치고 있죠.